ัสดีสวัสดีค่ะแม่ยาแก้มมาแม่ยามาอัปเดตสวนแม่ยานะคะวันนี้เฮ้ยยาเย็บเดี๋ยวจะฟ้าดูนะคะตอนลงมอดบ่ได้ให้ดูบ๊ายบาย enjoy สบู่ฮะblue hydrangea beautiful blue flowered hydrangea so that's what I think the colors are going to be yep just starting นี่ส่วนนาลินอยู่โน่นนะคะมาค่ะเดี๋ยวจะพาเดินชมวู้ look at that oh got a lot of birds aroundBeautiful. Yeah, this is coming out Football, nice. Yep. Some places things died. Yep. สวนหน้าบ้านนะคะเดี๋ยวจะพาดู Look at that. You should have seen a few days ago. This was absolutely beautiful. Yeah. Yep. Everything's starting up. And see, this is what I was talking about. The same color. Different yellows. Yeah. That one too, Lindy. Different plants. To be yellow. Yep. Peony and gulab.Look at this year. Mm-hmm. That's the best year I think I've ever had. It's got even pink looking in it. Oh yeah, I didn't even look at this angle. But this is this year. Isn't this got a little bit different color this year? That look. Into here. Okay.มาค่ะตามมาเดี๋ยวจะฟาดูกุหลาบของแม่ย่านี่ค่ะวิธีจัดสวนแม่ย่าจัดตามแม่บ้านค่ะดูขนาดไฟนะคะหลอดไฟยังจัดตามเลยค่ะวันนั้นเห็นแม่บ้านเอาไฟเสียบนะคะเนาะนี่ออกมาทางนี้ก็จะเป็นประมาณนี้นะคะเห็นไหมสองยาหลานพาทัวร์สมสวนตอนที่เอามอดลงแม่บ้านบ่ได้ถ่ายคลิปให้ดูนะคะเพราะว่าเพิ่นจ้างคนมาช่วยด้วย2คนแม่บ้านเลยบ่ได้จับภาพวิดีโอให้ดูค่ะแม่บ้านก็เลยมาเก็บภาพวิดีโอตอนเฮ็ดแล้วให้ดูค่ะก็จะประมาณนี้ค่ะเนี่ยมันลงมอดจัดตามลูกสะใภ้ค่ะเพื่อนๆค่ะขนาดนี้ค่ะเดี๋ยวจะให้ดูสไปเรียภูมินั่นนะคะสไปเรียภูมินั่นได้มาจากบ้านแม่ปางนะคะนี่ค่ะสวยมากดูหลอดไฟนี่ค่ะจัดตามลูกสไปค่ะจัดตามลูกสไปค่ะหน้าบ้านก็จะประมาณนี้เดี๋ยวจะพาดูกุหลาบของแม่ยาสวยมากค่ะนี่เลยค่ะกุหลาบของแม่ย่าสวยมากแต่ก็ดอกนี่ไม่บ้านจำไม่ได้นี่ต้องถามแม่ย่านะคะต้องถามแม่ย่าเดี๋ยวจะถามแม่ย่าว่าดอกอะไรยังนะของสวนริมรั้วแม่ย่าก็จะประมาณนี้ค่ะเดี๋ยวจะพาเดินไปหลังบ้านเดี๋ยวจะถามแม่ย่าก่อนว่านี่คือดอกยังเนาะค่ะเนาะเนี่ยสวยมากเลยอะสวยมันบ่คะนะคะสวยคิมแม่เด็กแม่ยาว่าคิมแม่เด็กสนุ่ยเนาะก็สิปีนี้บ่ค่อยแฮปปี้เลยค่ะโหลดคามโหลดของแม่ยาOh, that's perfect. That's what I said. It reminded me of her, of my beautiful granddaughter on her purple bench in the garden. Mm-hmm. You want go? เดี๋ยว สบายอยู่นะคะ One iris. สวย สีเหลือง สีเหลือง เดินมาหลังบ้านนะคะเดี๋ยวนี่คือต้นฮาสตาค่ะอุ้ยปีนี้ดู yes. Oh my goodness look at that yeah it's really really nice this year
นี่เดินมาล้างบ้านก็จะเป็นน้องน้ำนะคะเพื่อนๆคะทางเดินว้าวท่อเดินมามีเอฟOh, look at that. Yes, I know everything. I didn't hear boom ทุกจุดเลยปีนี้ปีนี้ happy and happy มากเลย I didn't hear. Oh, baby, you got pink that one, Gemma. Oh, really? You got pink, yeah. Oh, you're right. Oh, I was hoping I would have some different ones. Oh, I was hoping I would have different ones. Yeah, that one pink.Yeah, that's just showing today. Yesterday it didn't show. หลังบ้านนะคะแมกโนเลียค่ะเป็นพุ่มสวยมากเลย Beautiful the monster magnolia yeah. ดูข้างล่างก็จะจัดแต่งด้วยเศษไม้Asha. And these guys are getting bigger now. Rock Island. Yes, Rock Island, yes. We have two rock Coat Hin Island. And weeds. Spin, spin, spin. Mun, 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 mun.มาทางนี่ก่อนนี่เลยค่ะน้องน้ำปีนี่น้องน้ำเดี๋ยวจะพาไปดูน้องน้ำ These are the only ones that don't have flowers because we just use them. Oh, over there. These two hydrangeas. I thought this is a good place to put them. Yeah. Yeah, flower, Gemma. Oh my goodness, it's even getting a flower. Every button coming. You see that? Wow.This is like a magic year. Yeah. Yes, I know. Oh, that turtle dick. Yes, everywhere I'm looking. Oh, look at that. Tau. Tau ขึ้นมา ขวด จะวางใคร แต่ก็บ่วางใคร Yep. That one. Yeah, these are looking healthy. That one too, Gemma. You see that stud? She's showing up slow. You see that? Yeah. Yep.Yeah, you see that? Wow, that just happened. And these are April's rocks, okay? They're your special rocks. I think it's fun as a kid to have your own rocks. And this one over here. Langban. Langban, นะคะนี่สวนหลังบ้านแม่ยายจะประมาณนี้ค่ะแล้วก็เจ้าของสวนเจ้าของสวนนี่แหละค่ะเพื่อนๆค่ะสวนสวนของแม่ยาการจัดสวนสไตล์แม่ยาได้มาจากลูกสะใภ้นั่นแหละค่ะตอนแรกบอกประมาณนี้นะคะสวนเนี่ย making everything nice for our 4th of July and Pedro's party เนี่ยค่ะลงหมอดประมาณนี้จะดูสวย yeah, we're gonna have a niceอันนี้เตาไฟเตาบาร์บีคิวติงเตาไฟเวลาเนี่ยนั่นแหละนารินนั่นแหละทะเลสาบright yep you weren't kidding how fast สไปเลียThis was the best thing to put here. Spilea ได้มาจากแม่บ้านนะคะเนี่ยเอาลูกนิดหน่อยมาเอาลูกนิดหน่อยมาปลูกดูค่ะบานเต็มที่แล้วค่ะนี่คือปลูกเป็นทางน้ำนะคะบ่ให้ดินพังค่ะ Careful around there too. ต้นนี้ก็ได้มาจากบ้านแม่ย่านะได้ไม่บ้านไม่ปังนะคะเนี่ยแม่บ้านแบ่งให้ค่ะดูต้นใหญ่เลยเอาลูกหน่อยมาก็มาปลูกยับฮะนี่เป็นไงบ้างคะเพื่อนๆคะสวนหลังบ้านแม่ย่าและหน้าบ้านดูสวยงามเลยทีเดียวจ้ะโอ้ยสวยบายอัปเดตสวนแม่ย่าสวยงามเลยทีเดียวเมนบอไปแล้วอุ๊บ
อากาศเย็นค่ะวันนี้เอโปแกมาบ๊ายบายนะคะเพื่อนๆค่ะวันนี้มาบ้านแม่ยาเจอกันคลิปหน้านะคะอัปเดตส่วนบ้านแม่ยาเรียบร้อยค่ะสวยมากค่ะ